వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్? అందరూ బాగున్నారు. నేను చాలా బాగున్నాను. ఇవాళ వచ్చేసి మన వీడియో మిడ్పెండర్ రిజర్వాయర్ డ్యామ్ అనమాట. మీరు కూడా వీడియో చూసుకోండి. చూసిన ప్రతి ఒక్కరు సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేనైతే మిడ్పెండర్ డ్యామ్ వెళ్తున్నా. మీరు కూడా వ్యూ చూసేయండి ఎలా ఉంటుంది. జాతర లేడా సన్న పో, స్లోగా పో, స్లో జాతర. ఇప్పుడైతే పాచి పట్టిపోయింది అనమాట వాటర్తో నుంచి. ఇక్కడ కొంచెం స్లోగా వెళ్ళాలి. దగ్గరికి అయితే వచ్చేసిన ఫ్రెండ్స్, చూసేద్దాం మనం కూడా. నేను కూడా చాలా రోజుల తర్వాత వస్తున్నాను అనమాట. నా వాయిస్ అయితే మీకు చాలా స్లోగా వినిపిస్తుంటుంది, బట్ ఇగ్నోర్ చేయండి. అనమాట మాట్లాడాలి ఎట్లా వస్తున్నాయో. అనమాట చెట్లన్నీ కూడా భలే ఇష్టంగా ఉంటుంది ఫ్రెండ్స్. న్యూ ఇయర్ అప్పుడైతే చాలా మంది వచ్చేస్తారు. అన్నీ దొరుకుతాయి ఇక్కడ. ఫుడ్ అయితే ఉండవు, ఇంకా బోట్స్ కూడా ఉంటాయి ఫ్రెండ్స్. ఉన్నాయని వాళ్ళకి తెలియదు. చాలా రోజుల తర్వాత వస్తున్నాయి. అవి కూడా చూపించేస్తాను. ఇదిగోండి ఫ్రెండ్స్ వాటర్. ఇదిగోండి ఫ్రెండ్స్ కనిపిస్తున్నాయి వాటర్ మీకు. చేపలు పట్టే వాళ్ళందరూ మస్తు ఉంటారు ఫ్రెండ్స్. ఇంకా అయిపోయింది ఆల్మోస్ట్. ఇంకా ఒక 2 మినిట్స్లో మీకు నేను మా డ్యామ్ రెండు కనిపిస్తామన్నమాట. ఇక్కడ మీకు హైట్లో ఒకటి కనిపిస్తుంది కదా ఫ్రెండ్స్, కొంచెం ఎత్తుగా స్తంభంలాగా. దాని మీద నుంచి చూస్తే మా చుట్టుపక్కల 4 గ్రామాలు ఈజీగా కనిపిస్తాయి అనమాట. నేనైతే ఇప్పటివరకు ఎప్పుడు ఎక్కలేదు. మా ఫ్రెండ్స్ అయితే అందరూ ఎక్కారనమాట. ఇదిగోండి ఫ్రెండ్స్ వాటర్. వావ్, సూపర్ కదండి ఫ్రెండ్స్. ఇలా నేచర్ ఎట్లుందో దిగోండి ఫ్రెండ్స్. ఫుల్ వ్యూ అని ఫ్రెండ్స్. మా డ్యామ్ ఫుల్ వ్యూ అనమాట. హాయ్ ఫ్రెండ్స్, ఇప్పుడైతే మనం డ్యామ్కి వచ్చేసాం. చూసేయండి. ఇంక ఇక్కడైతే నెక్స్ట్ వీళ్ళు ఇటు సైడ్ నుంచి అటు సైడ్కి రాళ్ళు ఇసిరే పోటీ పెట్టుకున్నారనమాట. చూద్దాం ఎవరు గెలుస్తారో. అమ్మాయిలు చేసుకొస్తారులే. మంచిగా ఇసురు. హాయ్ చెప్పండి. హాయ్ ఫ్రెండ్స్. డిస్కస్ చేసుకున్నట్టే ఎక్కేటప్పుడు నా పరిస్థితి కూడా అట్లనే ఉంది. కావాలంటే మీరు వీడియోలో ఫుల్గా చూడండి నా పరిస్థితి నెక్స్ట్ ఎలా ఉంది ఏంటి అనేసి. మన వాటర్. నేనైతే చాలా హ్యాపీ. ఈ వాటర్, ఈ ప్లేస్ ఇవన్నీ చూసిన తర్వాత నా చిన్ననాటి జ్ఞాపకాలు అయితే గుర్తొచ్చేసాయి. నేనైతే ఇవాళ చాలా బాగా ఎంజాయ్ చేశాను ఫ్రెండ్స్ చెప్పాలంటే. సూపర్ ఉందన్నమాట. చల్లగా వస్తుంది గాలి, మామూలుగా లేదనమాట. మా విష్ణు ఏమో వాళ్ళ మామ వాళ్ళతో ఆడుకుంటున్నాడు. మీకు పెనకచెర్ల డ్యామ్ అని ఎక్కడ సెర్చ్ చేసినా ఫస్ట్ వచ్చే క్లిప్ వచ్చేసి ఇదనమాట. ఎవరి వీడియోలో అయినా చూడండి, నేను ఇప్పుడు చూపించే క్లిప్పే ఉంటుంది. ఆల్మోస్ట్ అందరి వీడియోస్లో ఈ క్లిప్ అయితే కంపల్సరీ అనమాట. ఇదిగోండి ఫ్రెండ్స్ వాటర్ అయితే ఎంత బాగుంది కదా. అసలు క్లైమేట్ మామూలుగా లేదనమాట. చాలా బాగుంది చూడండి, చూసేయండి. ఇదిగోండి
గ్రీనరీ చూస్తారా ఒకసారి చూసేయండి. చాలా చాలా బాగుంది. వర్షానికి అయితే ఫుల్ గ్రీనరీ. ఇది వచ్చేసి వెనకాల వాటర్ అనమాట. హాయ్ చెప్పండి. హాయ్ చెప్పమంటే వాళ్ళ పిచ్చిలో వాళ్ళు ఆడేసుకుంటున్నారు. నా మాట అసలు నేను పట్టించుకోవట్లేదు. వాళ్ళు చూస్తారు కదా, ఎవరి హడావిల్లో వాళ్ళు ఉన్నారనమాట. హాయ్ చెప్పండి రే. ఇలా బయటకు వచ్చి ఫ్యామిలీతో ఎంజాయ్ చేస్తున్నప్పుడు మనం ఎంత స్ట్రెస్ ఉన్నా సరే చాలా హ్యాపీగా ఫీల్ అవుతాం. నేనైతే ఇవాళ చాలా అంటే చాలా హ్యాపీగా ఉన్నాను. అండ్ ఇది నా చిన్నప్పటి మెమరీలలో ఒకటి అనమాట. నేను ఐ థింక్ నేను 7th క్లాస్లో ఉన్నప్పుడు ఒకసారి ఎప్పుడో వచ్చాను ఇక్కడికి. బట్ దారి తెలియక మేము మా ఫ్రెండ్స్ వెనక్కి వెళ్ళిపోయాను అనమాట. కానీ బట్ ఇవాళ నేను ఇలా ఎంజాయ్ చేయడం చాలా హ్యాపీ. ప్రత్యేకించి ఈ ప్లేస్ ఎందుకు చూపిస్తున్నానంటే నేను చాలా వీడియోస్లో చూసాను అనమాట. ఇది అంటే ఈ వ్యూ చాలామంది చూపించారు. సరే ఒకసారి ట్రై చేద్దాం అనేసి ఇక్కడికి వచ్చాను. ఇక్కడికి వచ్చిన తర్వాత నా చిన్నప్పటి మెమరీస్ అన్నీ మళ్ళీ నా ముందు ఇలా వచ్చేసాయి అనమాట. ఎందుకంటే మనం ఎంత పెద్దోళ్ళమైనా సరే ఒక్కసారి మన చిన్నప్పటి ప్లేస్కి వెళ్ళిన తర్వాత అది నెగిటివ్ ప్లేస్కి వెళ్తే ఇంకా చాలా హ్యాపీగా ఉంటాం. నేనైతే ఇక్కడ అదే ఎక్స్పీరియన్స్ చేస్తున్నాను. అది కాకుండా చుట్టూ గ్రీనరీ అయితే నాకు ఇంకా అసలు పిచ్చగా నచ్చేసింది అనమాట. చూడండి మీరు కూడా, ఎంత బాగుంది కదా అసలు. క్లైమేట్, వాటర్ ఫుల్ ఉన్నాయన్నమాట. వాటర్ అయితే చాలా అంటే వర్షాల కారణంగా ఎక్కువ అయిపోయాయి. ఇక్కడ వచ్చేసి అందరు ఫొటోస్ వీడియోస్ మా చెల్లెలు మా మరిది గారు అందరూ తీసేసుకుంటున్నారు అనమాట. నేను వచ్చేసి నా వీడియో షూటింగ్లో నేను బిజీగా ఉన్నాను. ఇదిగోండి ఇక్కడ సూపర్ ఉంది కదా క్లైమేట్ అయితే. వాటర్ అయితే మామూలుగా లేవన్నమాట. హాయ్ చెప్పరా చర్ణ. ప్లీజ్ సబ్స్క్రైబ్. మంచిది. కానీ ఫుల్ వాటర్ చూడండి ఎట్లున్నాయో. మామూలు మేము ఇక్కడికి లాస్ట్ టైం వచ్చినప్పుడు ఇక్కడ బోట్స్ ఉండేవి ఫ్రెండ్స్, కానీ ఇప్పుడు లేవన్నమాట. బికాస్ ఆఫ్ వాటర్ ఎక్కువ ఫ్లో ఉండడం వల్ల అందుకనే బోట్స్ ఏమి ఇక్కడ అవైలబుల్ లేవు ఇప్పుడు ప్రజెంట్. బట్ అయితే ఉండేవన్నమాట. ఇప్పుడైతే మనం ఇంటికి వెళ్ళడానికి టైం అయిపోయింది ఆల్మోస్ట్. అందుకనే లాస్ట్లో అలా ఒక్కసారి అలా షూట్ చేస్తున్నాను. ఇప్పుడైతే స్టెప్స్ ఎక్కాలి. స్టెప్స్ ఎక్కిన తర్వాత నా పరిస్థితి ఎలా ఉందో మీరే చూసేయండి. మామూలుగానే నార్మల్గానే ఎక్కడం అంటే కష్టం. అయితే ఎంత సూపర్ ఉంది కదా చూడండి. వాటర్ అయితే మామూలుగా లేవు. చూసేయండి. నాకైతే స్టెప్స్ ఎక్కేలోపు ఇదిగోండి కొన్ని స్టెప్స్ ఎక్కేలోపే ఇలా అయిందనమాట నా పరిస్థితి. మామూలుగా లేదనమాట. ఇవన్నీ అయితే గెస్ట్ హౌస్ అనమాట. ఇక్కడ ఇదివరకు వాటర్కి సంబంధించిన ఆఫీసర్స్ ఉండేవాళ్ళంట. అంటే మా చిన్నప్పుడు. ఇప్పుడైతే ఎవరు లేరులేండి. నార్మల్గా మన లాంటి వాళ్ళకి కూర్చొని కొద్దిసేపు స్టే చేసి వస్తాం. నాకైతే ఇక్కడ ఫుల్ అంటే ఎక్కువ స్టెప్స్ ఎక్కడం వల్ల మాటలు అనేది ఆయాసంగా వస్తున్నాయి. సో అందుకనే నేను వాయిస్ ఓవర్ ఇచ్చుకుంటున్నాను. ఇంకా తప్పట్లేదు. ఇదైతే చూసారు కదా, గోడల మీద మొత్తం గీకి పడేశారనమాట. ఎవరికి నచ్చింది వాళ్ళు రాసేసుకున్నారు. నేనేమో ఇక్కడ కరెంటు వస్తుందా, ఇక్కడ అవైలబుల్ ఉందా లేదా అనేది చూస్తున్నా. ఇంకా పైకి స్టెప్స్ ఎక్కితే ఇంకా పైకి కూడా గెస్ట్ హౌస్ లాగా ఉందన్నమాట. తర్వాత ఇక్కడ మా తమ్ముడు రహదారి కనుగొనడానికి వెళ్తున్నాడు. వినండి మీరు కూడా. వీడు రహదారి చూసారు కదా, ఇదన్నమాట. ఇవాళైతే ఫ్యామిలీతో ఇలా బయటకు వచ్చి బాగా ఎంజాయ్ చేశాను. ఇప్పుడైతే ఆల్మోస్ట్ ఇంకా అయిపోయింది ఫ్రెండ్స్. ఇంటికి వెళ్తే వెళ్ళిపోతున్నాం. ఇదన్నమాట ఇవాళ వీడియో అయితే. ఇప్పుడు వెంటనే పోస్ట్ చేస్తాను వీడియో అయితే. ప్లీజ్ నా ఛానల్ కనుక నచ్చితే ఖచ్చితంగా లైక్ చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోకు. సబ్స్క్రైబ్ చేసుకున్న ప్రతి ఒక్కరు బెల్ ఐకాన్ క్లిక్ చేయడం మాత్రం అస్సలు మర్చిపోకండి.